안녕하십니까, 삼중입니다. 자, 오늘은 옛날 키보드를 버리려다가 저거를 좀 이렇게 살리면 쓸 수 있지 않을까 해서 고쳐보겠습니다. 이거 여기 보면 이렇게 탔죠? 봐봐. 옛날에 이 사람들이 담배를 피면서 키보드에다 담배를 이렇게 올려놔가지고 탄 겁니다. 여기 여기 이런데 이 넉발이 놈들이 키보드에다가 이렇게 담배를 놔둬가지고 탄 거예요. 이거를 이제 수리를 해야 되는데요. 이게 우선 수리를 하려면 탄 부분을 이거를 다 없애야 깔끔하잖아요. 그래서 수리하는 건 좀 간단해요. 우선 이렇게 빼서 간단하게 해봅시다. 칼로 이렇게 여기를 탄 부분을 한마디로 수평을 맞춰줍니다. 잘라서 수평을 맞춰주고 탄 부분을 이렇게 긁어내요. 자, 이렇게. 그 다음에 이 사포로 이렇게 문대. 사포로 문대입니다. 빡 문대. 이렇게 문대면 뭔가 이렇게 좀 깔끔해져요. 근데 이게 문댈 때 좀 위험한 점이 이거 조심해야 돼요. 이 글자 있죠? 이 글자가 지워지면 안 돼요. 이렇게 사포로 문대면 됩니다. 그러면 이렇게 뭔가 조금씩 깔끔해지면서 키보드의 모양이 맞춰져 갑니다. 탄 부분은 어쩔 수 없이 이렇게 칼로 살살 까주면 됩니다. 저는 이제 가난한 사장이기 때문에 다른 사람 같으면은 뭐 이거 키보드 교체하겠지만 저는 가난하니까 못 삽니다. 다 고쳐 써야 돼요. 그래서 문대면은 감쪽 같죠? 됐어. 대충 이렇게 해서 끼면 됩니다. 나머지 하나 더 해볼까요? 빼서 칼로 이렇게 탄 부분만 살짝 긁어서 좀 평평하게 만들어준 후에 이렇게 칼로 깎으면 이렇게 면이 있잖아요. 면 이렇게 해서 사포로 분대서 깔끔하게 밀어줍니다. 됐죠? 자, 봐요. 깔끔해졌죠? 그 다음 이게 좀 많이 탔어요. 좀 많이 탔어. 이것도 한번 해봅시다. 칼로, 이건 좀 많이 타서 좀 많이 아마 좀 깎아내야 할 건데, 많이 깎아내야 할 것 같은데요. 그래도 해야 돼요. 안 그러면 수렵 싫어. 살살 깎아서 없앤 다음에 사포로 또 문대입니다. 이렇게 하고 문대고 불어주고 부분, 흰 부분을 좀 더 깎아주고 됐어요. 됐죠? 아까보다 훨씬 깔끔해졌죠? 이렇게 하고 쓰면 돼요. 별거 없어. 이렇게 하고 쓰면 좀 더 쓸 수 있으니까 이렇게 하고 쓰면 됩니다. 이제 이렇게 하고 정 못 살리는 거는 여기 키보드 키캡만 사다가 해야겠지만, 노동 말하자면 이 캡이 비싸요. 이게 뭐 이것만 이렇게 따로 파는 게 아니고 거의 대부분 이 통으로 다 팝니다. 통으로 다 팔던가 아니면 이렇게 뭐 이 특정 키만 팔아요. 특정 키만. 근데 특정 키도 살려면은 비싸요. 특정 키만 살려야 돼도 뭐 5,000원, 6,000원 줘야 돼요. 이렇게 하면은 깔끔해지니까 이렇게 쓰면 됩니다. 다 됐죠? 해봐요. 여기랑 여기 깔끔하죠? 끝났습니다. 이렇게 해서 쓰시면 됩니다. 그럼 오늘은 키보드 키캡 깔끔하게 만드는 방법, 오늘 영상은 여기까지. 그럼 끝.